전래구들은 그 아궁문을 활짝 열어놓고 불을 지펴야 되는 것입니다. 그래서 아궁문을 열어놓고 불을 지피면은 아궁 그 하구 쪽으로 공기가 유입되면서 또 하목이 타면서 그 불의 그 초점이 한 방향, 그러니까 고래 속으로 이렇게 한 방향으로 가는 것입니다. 그래서 전래구들은 아궁문을 활짝 열어놓고 불을 지펴야 되고, 난로는 아궁문을 닫아야 되는 것입니다. 난로는 아궁문을 닫아야만 닫고 그 안에서 타는 화목이 좀 그 센 불이 아니더라도 오래 타는, 그러니까 버닝 타임을 길게 하는 그런 난로가 좋은 것입니다. 그래서 벽난로의 경우에 아궁문을 닫지 않으면은 거실의 데워진 공기가 그쪽으로 해가 연도로 빠지기 때문에 오히려 거실에 따뜻한 그 온기를 싹 잡아 나가는 것입니다. 그래서 난로는 아궁문을 닫아야 되고, 전래구들은 아궁문을 열고 불을 지펴야 된다. 그것이 이제 난로와 전래구들이 다른 것인데, 그러면은 그 전래구들에 있어서도 아궁문을 열어놓고 불을 지펴야 되는데, 이렇게 아궁문을 닫고 불을 지피면은 이 그 속에 타는 화력이 분산되는 것입니다. 그래서 산소는 조금씩 이게 들어가겠지만은 그 닫은 그 철문으로 틈새가 있으면은 그쪽으로도 화력과 연기가 나오는 것이고, 또 그 일부분은 그 고래 속으로 그 화력도 들어가고 또 냉기도 이렇게 같이 딸리 들어가는 것입니다. 그러면은 아궁문을 열어놓고 불을 지피면은 불이 아주 깊이 세게 빨리 들어가 가지고 윗목까지 따숩게 되는데, 이 아궁문을 닫아 버리면은 전래구들은 그 불의 힘이 없는 것입니다. 그래서 아궁 속에서 타는 화열이 고래 속으로 힘없게 들어가면은 고래 속에 산재해 있는 그 냉습기에 의해 가지고 감열 발생이 되고, 그래서 윗목은 따숩지 않게 되는 것입니다. 그래서 결론적으로 말하면은 전래구들은 아궁문을 열어놓고 떼야 되고, 난로는 닫아야 되는데, 전래구들에 있어서도 닫으면은 불힘이 약해지고, 그래서 약해짐으로써 고래 속으로 불이 깊이 들어가지 않기 때문에 방이 따숩지 않게 되는 것이다. 이렇게 말씀드릴 수 있겠습니다.